사랑의 슬로우랄 리듬, 스트로크 패턴 1번으로 해봤습니다. 이제 2번을 좀 설명하고자 합니다. 2번은 치는 방식이 첫 박자와 세 번째 박자가 다르고 두 번째, 네 번째 박자는 똑같습니다. 첫 번째 박자가 어떻게 되냐면은 잔 하고 그 다음에 올라와서 자, 이렇게 되겠습니다. 천천히 보면은 잔, 이제 조금 빠르게 하면, 조금 더 빠르게 하면은 처음에 자는 강하게 치지만 두 번째 자그자 할 때는 손목만을 이용해서 동작을 너무 크게 하지 마시고 움직입니다. 그런데 요 정도에서 손이 움직여주는데 어떤 분은 여기서만 깔짝깔짝 하시는 분이 있습니다. 그렇게 하지 마시고 약간 시원하게 치는 느낌이 들 때. 동작은 너무 크지 않고 경쾌하게 움직입니다. 이게 첫 번째와 세 번째 박자입니다. 그러면 두 번째 박자와 연결을 하면은 이렇게 되죠. 제가 조금 빨리 쳤는데 같이 천천히 이 리듬만 같이 한번 쳐보겠습니다. 준비. 시작. 약간 적응이 되시면 G, E 마이너, C, D7 이 코드를 4개를 외워서 돌면서 이렇게 계속 연습하면 됩니다.